김하성의 FA 시장에서의 가치가 변화하고 있습니다. 미국 매체 뉴스위크는 그가 6천만 달러 계약을 맺을 가능성을 언급하며 김하성을 이번 오프시즌 가장 흥미로운 FA 선수 중 하나로 평가했습니다. 하지만 부상으로 인해 그의 몸값은 하락세에 있습니다. 지난해 어깨 수술 이후 김하성은 시즌 중반까지 부진한 성적을 기록하며 FA 전망이 어두워졌습니다. 특히 샌디에이고와 연결된 여러 구단들이 내야수를 영입하면서 그의 선택지는 줄어들고 있는 상황입니다. 최근에는 애틀랜타가 김하성의 영입을 고려하고 있다는 보도도 나왔습니다. 뉴스위크는 애틀랜타가 기존 유격수 아르시아를 대체할 선수를 찾고 있으며 김하성이 그 적임자가 될 수 있다고 전했습니다. 과연 김하성이 어떤 결정과 행보를 보일지 주목됩니다.